안녕하세요. 욱TV 욱스 챌린지 14일차입니다. 여러분의 성원에 힘입어서 14일차 찍고 내일 드디어 15일차 찍는데 내일은 자그마한 것을 도전해 보려고 해요. 네, 그건 내일 꼭 봐주세요. 네, 좋습니다. 바로 시작해 보겠습니다. 20개 갑니다. 예. 뭐 매일 해도 익숙치 않아요, 이건. 자, 바로 가겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이 10개의 늪. 여러분, 꼭 진짜 10개 하고 이렇게 항상 지치는 것 같아요. 자, 그래도 바로 가도록 하겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 댓글에 알람 설정까지. 알겠죠, 여러분? 자, 구독, 좋아요, 댓글에 알람 설정까지 부탁드릴게요. 자, 이로써 14일차 욱스 챌린지 마무리했습니다. 항상 감사드리고